नमस्कार डेली न्यूज आपडेट चेनेल में आप लोगों का स्वागत है। आमार अहोमत प्रकाशित आज मुख्य बातरी समूह आज एने लकडाउन पार्टी कर आशा आरक्षी विषय बदली गुवाहाटी महानगर लकडाउन और नैक्ष कार्फ्यू चल मजते नैक्ष पार्टी उपस्थित थका उच्च पदस्थ आरक्षी विषयर विरुदे राज्य सरकार अनुशासनमूलक व्यवस्था ग्रहण कर नीति नियम उल्लंघन कर आटाइकन आरक्षी विषय राज्य सरकार शास्तिमूलक बदली कर मुख्य बतरी नाटक हिमंत आसुर बाकजुद्ध करोना प्रसंग सदौम छात्र संस्था और स्वास्थ्यमंत्री डॉक्टर हिमंत विश्व शर्मार मजद बाकजुद्ध तुंगत उठिसे आसुर सभापति दीपांकर कुमार नाथे करोणा नाटक आख्या दियार विपरीते स्वास्थ्यमंत्री डॉक्टर हिमंत विश्व शर्मा पीपी किट परिधान नक आसुर नेतृत्व सेवा करें प्रत्याहान जाना से। तीन नम्बर मुख्य बतरी बताहत बिपिसे कोविड 19 मानि लगे वर्ल्ड हेल्थ अर्गेनाइजेशन कोविड महामारी आतंकर मजद आशार आलोक करोना भाईरास बताहत उपंगी थी उड़ी फुरी मानव देह संक्रमित हुआ है विश्व स्वास्थ्य संस्था स्वीकार कर लार पिछदिन बताहर करोना भाईरासे थपिया मरार जंत्र आविष्कार कर मारा जंत्र आविष्कार बतरा दिले বিজ্ঞানীয়ে। চাৰি নম্বৰ মুখ্য বাতৰিটো আছিলে মুখ্যমন্ত্ৰীৰ নিৰাপত্তা বেষ্টনী ভেদ কৰোণাৰ দিশপুৰ ৰাজভৱনৰ পাছত এইবাৰ মুখ্যমন্ত্ৰীৰ বাসগৃহৰ চৌহদ তথা কনভয়ত কৰোণাই টকৰ মাৰিলে। কৰোণা ভাইৰাছে কেৱল টকৰ মৰাই নহয় মুখ্যমন্ত্ৰীৰ বাসগৃহ আৰু কনভয়ৰ বাহনতো প্ৰৱেশ কৰিলে কৰোণাই। পাঁচ নম্বৰ মুখ্য বাতৰিটো আছিলে অখিল গগৈৰ জামিন আবেদন পুনৰ খাৰিজ। ইয়াৰ গোচৰত গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰত বন্দী হৈ থকা কৃষক নেতা অখিল গগৈৰ জামিন আবেদন সন্দৰ্ভত উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল অখিল গগৈৰ অধিবক্তা। উক্ত আবেদন সন্দৰ্ভত উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল অখিল গগৈৰ অধিবক্তা। উক্ত আবেদন সন্দৰ্ভত ন্যায়াধীশ তৰুণ মিশ্ৰ, ন্যায়াধীশ আব্দুল নাজিৰ আৰু ন্যায়াধীশ ইন্দ্ৰা বেনাৰ্জীৰ সৈতে এখন তিনিজনীয়া বিচাৰপীঠে আজি প্ৰথম শুনানি গ্ৰহণ কৰি আবেদনখন খাৰিজ কৰে। ছয় নম্বৰ মুখ্য বাতৰিটো আছিলে ৰাজ্যত 14,000 আক্ৰান্ত ৰাজভৱনত 35। राज्य करोना संक्रमण द्रुत गति बृद्धि पासे प्रतिदिन राज्य 800 पर्यंत करोना पजिटिव रोगी चिनाक्त हुआ पर राज्य एक पर्यंत 14,000 अधिक रोगी आक्रांत हुआ देखने पागे। सात नम्बर मुख्य बतरी शिक्षयत्री नयनतरा सहरियार हत्या धर्षण आततीयार कोड ओदालगुरी जिलार बंगाईगांव शिक्षयत्री नयनतरा सहरिया एसिड जातीय पदार्थ ढाली করা হত্যার ঘটনার সৈতে জড়িত ব্যক্তিক আরক্ষীয়ে অদ্যাপি গ্রেপ্তার করব নার প্রতিবাদত আজি বিভিন্ন দল সংগঠনে মঙ্গলদৈ ভুটিয়াছাং পথ অবরোধ করে প্রতিবাদ সাব্যস্ত করে। আট নম্বর মুখ্য বাতরিটি আসলে 2001 ওয়ার্ল্ড হেলথ অর্গানাইজেশন এরিব আমেরিকায়। 2001 জুলাইত বিশ্ব স্বাস্থ্য সংস্থারপরা একবারে আতরি যাব আমেরিকা যুক্তরাষ্ট্র। মঙ্গলবারে এই কথা রাজহুয়া করে রাষ্ট্রসংঘায়। নব নম্বর মুখ্য বাতরিটি আসলে ফাঁসি বাজারের ব্যবসায়ীয়ে রঙা চকু দেখালে দুই মন্ত্রী। অসাধু ব্যবসায়ীক নাকি লগাবলে গৈ বারম্বার গ্রাহক ব্যবসায়ীর দ্বারা অপদস্থ হবলগিয়া হয়েছে যোগান মন্ত্রী ফণী ফুকন চৌধুরী। মঙ্গলবারে ফাঁসি বাজারত ব্যবসায়ী গ্রাহকের তীব্র করকর্ষণার সম্মুখীন হওয়ার পর মন্ত্রী চৌধুরী বুধবারে গুয়াহাটির ক্যামেরার সম্মুখীন